এরলাগি জিন্নাত থাকে কুন জাগাত? বুলে, মাটির তলে। বুলে, জিন্নাত মাটির তলে থাকে, তে আমরারে সাতায় কিলা? বুলে, আল্লায় জিন্নাতরে বারইবার কিছু পথ রাখছইন মাটি তনি, যে জমিনর কিছু সুরাখ অকল আছে, অউ সুরাখেদি জিন্নাত বাহির অয়। এরলাগি আল্লার হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, "আমার উম্মত অকল, তুমরা সুরাখর মুখো পেশাব করিও না।" কারণ জিন্নাত হামাইবার এবং বারাইবার রাস্তা, ই রাস্তাত পেশাব করলে ক্ষতি করিলাইবো। এক ঘটনা মনো অইগেলো, শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহির জমানায় এক মালি কইন্যা বেটি লইয়া যাইরা ফালকি করিয়া দুইজন মানুষ। দীর্ঘ রাস্তা আটার বাদে এক গাছের তলে গিয়া ফালকি থইছইন, থওয়ার বাদে একজন পেশাবো বইছইন, আর একজন জিরাইরা। পেশাবো যেইন বইছইন, এক সুরাখের মুখো পেশাব করিলাইছইন, এক জিন্নাত বারয় সময় অউ তার উপরে পেশাব করি গেছে। অউ গুসা উঠছে আর ফালকি তনি কইন্যা বেটি লইয়া গেছে। এরা জিরাইয়া ফালকি ওয়াশইন সময় অনুমান করইন রে, ফালকি হালকা লাগে, ব্যাপার কিতা? অউ চাইয়া দেখইন কইন্যা বেটি নাই। এখন তো কত বড় মুসিবত। অউ একজনে আরজনের বায় চাইন আর কইন রে, "ভাই অকল, কিতা করা যায়?" অউ আরকজনে কইন, "চলো, কান্দাত আব্দুল আজিজ মুহাদ্দিসে দেহলভী সাব আছইন, আল্লার মায়ার বন্দা, আমরা তানর কান্দাত যাই।" অউ দুইজন মানুষ গিয়া তারার দুখ হুনাইলা। অউ তাইন কইলা যে, "বাজার তনি জিলাপি লইয়াও।" অউ তিন টুমা জিলাপি আনলা, তাইন ফরিয়া দিলা, আর কইলা যে, "বাজারো গিয়া একরঙ্গা এক কুত্তা পাইবায়, অউ কুত্তারে এক টুমা জিলাপি দিবায়, আগে আগে আটবো, যেনো খাড়া অইবো আরক টুমা দিবায়, এরপরে আটবো যাইবায়, আবার যেনো খাড়া অইবো আরক টুমা দিবায়।" তারা তাই করলা, তিন জাগাত গিয়া তিনো টুমা খাবানির পরে কুত্তাটা নাই অইগেলো। কুত্তাটা নাই অওয়ার লগে লগেউ এক গুরো মানষর সুরত ধরিয়া অউ কইন্যা বেটিরে আইন্না দিলা, দিয়া কইলা, "শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী সাবরে কইও, ই বেটিগুরে আমরা যেলান আছলাম অলা আইন্না ফিরত দিলাইছি।" কউক্কা সুবহানাল্লাহ।